소리가 나다 또 안 나요. 그러다가 이제 RPM 낮췄다 높였다 해봐. 오케이. 자, 발전기 네. 여기 걸어놓고 안 돌아가죠? 네, 안 돌아가요. 안 돼도 안 돌아가요. 안 돌아가죠. 요게 고착이 된 거고 정상적인 건 돌아가죠. 그러네. 돌아가고 안 되는 안 돌아가고. 네. 이게 정상. 여기 원웨이 클러치. 원웨이. 여기 원리가 보통 이제 폭발이 빵 터지면 회전 속도가 빨라지죠. 예, 그렇죠. 반발력이 생겨가지고 네. 반대로 오는 힘을 갖다가 얘가 감쇄를 시켜줘요. 얘가 안 돌아가게끔 얘 혼자 돌아가고. 그래서 한쪽 방향으로는 힘이 빵빵빵 받아 돌아가는데 이 반발력이 안 생기게끔 댐퍼 역할을 해주는 거예요. 그래서 이제 차량 진동이라든가 소음을 잡아주는 거예요. 요즘 나오는 차들이 다 이렇게 돼 있습니다. 아이고. 자, 다시 해봐. 낮췄다 올렸다 낮췄다 올렸다 하라고. 자, 다시 해보겠습니다. 예, 전혀 소리가 나지 않습니다. 예, 이렇게 작업은 마무리 지면 될 것 같고요. 이 차량도 2011년식 차량입니다. 주행거리는 15만 5천 킬로를 뛰어서 얼마 전부터 갑자기 저단에서 속도를 이렇게 중속을 하게 되면 잠깐 특정 RPM에서 우르르 하는 소리가 들리고는 주행을 하면 또 안 나오고, 그러니까 대부분 오르막에서 출발을 하거나 오르막 가속 시 RPM이 한 1000에서 1400 사이 왔다 갔다 하면서 그런 소리가 났습니다. 지금은 발전기 교체를 해서 전혀 그런 소리가 나지 않고 정상적으로 원위치 됐고요. 근데 왜 이 차량을 발전기까지 통째로 바꿨냐라고 의구심을 가지실 수 있는데, 앞에 원웨이 클러치만 별도로 교환을 해도 됩니다. 그러나 이제 차량이 11년식이고 이제 10년이 되었습니다. 발전기도 곧 이제 수명을 거의 다 했다고 할 수도 있겠죠. 그래서 추가로 나중에 이제 원웨이 클러치 작업을 하고 나서 얼마 있다가 발전기가 나서 교체를 하는 경우들도 많이 있어서 고객분께 그렇게 될 수도 있다라고 사전에 고지를 해드렸습니다. 그랬더니 이제 고객분께서 그러면 그냥 발전기를 통째로 바꿔달라고 하셔서 작업을 진행을 했던 거고요. 예, 작업은 여기서 마무리 짓고 다음에 또 다른 영상으로 찾아뵙도록 하겠습니다.